보덕아 엄마 왔다 보덕아 너 엄마 왔다 엄마 아이고 보덕이 막 난리 났네 자 보덕이 엄마 보덕이 엄마입니다 야 에코한테는 막 덤비더니 엄마 앞에서 와 이제 꼼짝도 못하네 보덕이 엄마 만났습니다 엄마 만나니 엄마 앞에서는 배를 잡고 뒤집네 그걸 엄마 앞에서는 꼼짝도 못하는 구만 에코한테는 막 덤비고 그러더니 엄마 앞에서는 완전 얼음 햄아 콜린 Φ yht 쫌 이라고 그랬던 것 같다. 콜린. 엄마하고 딸하고 보덕콜린. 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 홀. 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 홀.